Namaste, welcome to Sathamanam Silks. This is Monica. So, in this episode, the beautiful sarees chupinchadan kochesanandi. Meeru direct ga store visit chesi purchase cheskovali anukunte address telusindi kada. KPHB nunchi mana Vivekananda colony gate number 2 daggare untundi. Address lo problem anpinchina call cheyandi, location share chesi easy ga catch chestamu. And meeru ganaka ante WhatsApp lo emaina replies late aithe kinda maniki bas link kuda undi description lo. Direct ga bas nunchi kuda purchase cheskovachchu. Bas ante maniki complete information untundi, saree available ga unda, any pieces available ga unnai, ala anta information untundi. And meeru mee friend ki refer chesarante meeku 50 rupees bas lo kuda credit aipothayi. So aa amount anedi mee shopping lo nunchi deduct chesukovachchu. So bas is the best platform cheppalante. And ee roju episode lo first manam Banaras georgia chudabothunnam. Beautiful sarees. And meeru ganaka subscribe chesukoledante immediate ga subscribe chesesukoni chudandi, because kotta kotta videos daily pedthu untam kada. So, my first saree is red blue. Choose the Banaras saree and Georgette. Dani paina Banaras weaving. Oka 2 inches border is golden saree weaving. Those zigzag pattern border and neat golden temples to end up in the body part. Anta choose the narkada tree motifs. Ochese saree lo ninduga maneki completely tree motifs to spread up in the pallu kuda choose the weaving pattern pallu ochese in the self lone and blouse ochese. I self low plain georgette blouse. Price 3700 per day. There are multiple color choices. Chuta. So, the next shade is light purple. Beautiful shade. Matram. Same pattern, both the sides, borders, body part, and the tree motifs. Pallu kuda choose Banaras weaving pattern. Pallu. And blouse is self low georgette blouse. 3700, 3700. So, this is very lightweight, comfortable sarees. Kani party wear sarees. And a blouse mere heavy ga aina, leda sleeveless blouse aina. Ela aina pattern sleeves book chetulu atla petti vesukunnarante receptions ki denikaina iskelipochandi anta baaguntundi. Price manaki 3700. Mana next color vachesi peach lo chustunnam. Peach kadu manchi pinkish peach. Same both the sides golden zari weaving to zigzag borders. Body part anta kuda maniki florals vachesai. Pallu kuda chuseyandi weaving pattern pallu vachesindi. And blouse vachesi maniki indilo self lone untundandi. Self lo plain georgette blouse. Price 3700, 3700 rupees padutundi. So mana last color chuseddam indilo. So indilo mana last shade vachesi blue, copper self plate blue. Both the sides same golden zari weaving to zigzag pattern. Body part anta kuda chudandi maniki florals lo vachesindi. Pallu kuda chustunnaru kada weaving pattern pallu self lo and blouse vachesi maniki self lo untundandi. Manchi georgette blouse ila vastundannamata 3700. Manchi Banaras georgette lo chusaru. Next inko variety chuddam. So mana next pattern chuseyandi tissue organza lo chudabothunnam. Complete weaving pattern idu vachesi. Color combinations matram beautiful ga unnai. Mana first pattern chustunnaru kada baby pink ki rusty shade lo chudabothunnam anamata. Paina varpuna border chuseyandi maniki paina oka 3 inches border vachesindi. And idantha weaving andi, ekkada kuda printed kadu. Organza kada prints untai normally anukuntaru, kani idantha kuda weaving vachesindi. మనకి గోల్డెన్ జరీతో ఫ్లోరల్ అండ్ క్రీపో ప్యాటర్న్. ఈ మధ్యలో ఫ్లోరల్స్ ఏదైతే ఉన్నాయో వాటికి కాస్త కలర్డ్ జరీ కూడా యూజ్ చేశారు. పైన వచ్చిన బోర్డరే మనకి కింద బోత్ ది సైడ్స్ తీసుకొని మధ్యలో బోర్డర్ చూస్తున్నారు కదా గోల్డెన్ జరీతో జిగ్జాగ్ ప్యాటర్న్ బోర్డర్ ఇచ్చారు. సో మనకి కింద బోర్డర్ ఈజీగా 6 to 7 inches బోర్డర్ అయిపోతుంది. మీరు కంప్లీట్ గా కట్టుకుంటే కింద బోర్డర్ బాగా హైలైట్ అవుతుంది. సూపర్ గా ఉంది కదండి బోర్డర్ ప్యాటర్న్ అనేది. బాడీ పార్ట్ చూసేయండి మనకి పింక్ పైన కంప్లీట్ ఆల్ ఓవర్ టిష్యూ అండ్ కింద నుంచి పై వరకు ఫ్లోరల్స్ అండ్ క్రీపర్స్ వచ్చేసాయి. శారీ అంతా ఇలాగే స్ప్రెడ్ అయిపోయింది. ఎక్కడ కూడా ఎక్కువ గ్యాప్ లేదు, అలానే ఎక్కడ కూడా క్లమ్జీగా లేదు. పళ్ళు కూడా చూసేయండి సెల్ఫ్ లో ఉందండి. పళ్ళు అంటే మనకి కాంట్రాస్ట్ కాకుండా సెల్ఫ్ లోనే వీవింగ్ ప్యాటర్న్ పళ్ళు వచ్చేసింది. టాసిల్స్ కూడా మనకి శారీలో అటాచ్డ్ వచ్చేసాయి. అండ్ బ్లౌజ్ వచ్చేసి మనకి సెల్ఫ్ లో వీవింగ్ ప్యాటర్న్ బ్లౌజ్. శారీలో వచ్చినటువంటి పెద్ద బోర్డరే బ్లౌజ్ లో వచ్చింది. సేమ్ ప్యాటర్న్ కాదు, జస్ట్ సైజ్ అంటున్నాను. అంత పెద్దగా ఇచ్చారు కానీ ప్యాటర్న్ సేమ్ కాదు. బికాస్ మనకి శారీలో ఫ్లోరల్స్ ఇచ్చారు కదా, ఇక్కడ అలా ఏం లేకుండా నిండుగా ఇచ్చారు బోర్డర్ అనేది. ప్రైస్ మనకి 2900, 2900 రూపాయలు పడుతుంది. ఇందులో మల్టిపుల్ కలర్ చాయిసెస్ ఉన్నాయి చూద్దాం. సో మన నెక్స్ట్ కలర్ వచ్చేసి గోల్డెన్ యెల్లో. చూస్తున్నారు కదా అంటే మనకి మధ్యలో షేడ్ మాత్రమే డిఫరెన్స్ అండి. ఇందాక పింక్ చూసారు, ఇప్పుడు యెల్లో చూస్తున్నారు. సేమ్ ప్యాటర్న్, జస్ట్ మన కలర్ వేరియేషన్ కోసం చూపిస్తున్నాను. పళ్ళు అండ్ బ్లౌజ్ వచ్చేసి మనకి వీవింగ్ ప్యాటర్న్ బ్లౌజ్ వస్తుంది.
ఇలా ఉంటుందన్నమాట. బ్లౌజ్ వచ్చేసి సేమ్ ప్రైస్ 2900, 2900. అన్ని కలర్స్ సూపర్ గా ఉన్నాయి, మీకు నచ్చిన కలర్ ని చూస్ చేసుకోండి. సో మన నెక్స్ట్ షేడ్ వచ్చేసి బ్లూ. మంచి టిష్యూ శారీ కాబట్టి బ్లూ సూపర్ గా కనబడుతుంది. సేమ్ పైన వైపున ఫ్లోరల్ అండ్ క్రీపర్స్, కింద మనం పైన తీసుకున్న బోర్డరే బోత్ ది సైడ్స్ ఇచ్చేసి మధ్యలో గోల్డెన్ సారీస్ ఎగ్జాక్ట్ ప్యాటర్న్. బాడీ పార్ట్ అంతా ఫ్లోరల్ అండ్ క్రీపర్ ప్యాటర్న్. పళ్ళు కూడా చూసేయండి, వీవింగ్ స్టైల్ పళ్ళు విత్ టాసిల్స్ అటాచ్. అండ్ బ్లౌజ్ వచ్చేసి వీవింగ్ స్టైల్ బ్లౌజ్, సేమ్ శారీ అండి, ఏమి డిఫరెన్స్ లేదు. ప్రైస్ 2900, 2900. చాలా కలర్ చాయిసెస్ ఉన్నాయి. మన నెక్స్ట్ కలర్ వచ్చేసి గ్రీన్ లో చూసుకుందాము. బోత్ ది సైడ్ సేమ్ బోర్డర్, బాడీ పార్ట్ అంతా కంప్లీట్ గా సేమ్. పళ్ళు కూడా చూసేయండి, వీవింగ్ ప్యాటర్న్ పళ్ళు విత్ టాసిల్స్ అటాచ్డ్. అండ్ బ్లౌజ్ మనకి వీవింగ్ స్టైల్ బ్లౌజ్ ఇలా వస్తుంది. బ్లౌజ్ ప్యాటర్న్ 2900. మీకు నచ్చిన కలర్ కనిపించినప్పుడు ఇమీడియట్ గా స్క్రీన్ షాట్ చేసి వాట్సాప్ నెంబర్ కి పంపించి పర్చేస్ చేసేసుకోవచ్చు, లేదా డిస్క్రిప్షన్ లో ఉన్న బాజ్ యాప్ లింక్ ఉంది కదా, దాని ద్వారా అయినా పర్చేస్ చేసేసుకోవచ్చు. సో మన నెక్స్ట్ కలర్ వచ్చేసి గ్రే. ఆల్రెడీ బేబీ పింక్ లో చూసారు కదండి, కానీ చూడడానికి సిమిలర్ గా ఉంది, కానీ దిస్ ఇస్ కంప్లీట్లీ గ్రే. బార్డర్స్ అనేవి శారీస్ లో సేమ్ ఉన్నాయి, మనకి బాడీ పార్ట్ మాత్రం ఇలా ఉంటుంది. పళ్ళు కూడా చూసేయండి, వీవింగ్ ప్యాటర్న్ పళ్ళు. టాసిల్స్ కూడా చూస్తున్నారు కదా, రిచ్ గా అటాచ్డ్ వచ్చేసాయి. అండ్ బ్లౌజ్ కూడా వీవింగ్ స్టైల్ బ్లౌజ్, వర్క్ బ్లౌజెస్ కూడా పనికిరావు, అంత బాగుంటాయి వచ్చేసి. ప్రైస్ 2900, 2900 రూపాయలు పడుతుంది. సో మన నెక్స్ట్ శారీస్ వచ్చేసి చందేరి ప్యాటర్న్ లో చూస్తున్నామండి. లైట్ వెయిట్ శారీస్, మంచి చందేరి కాటన్ లా ఉంటుంది, చూస్తున్నారు కదా. బోత్ ది సైడ్స్ బోర్డర్ చూడండి, పైన వైపున 2 inches, కింద వైపున 5 inches కడ్డీ ప్యాటర్న్ బోర్డర్. బాడీ పార్ట్ అంతా గ్రీన్, అండ్ వాటి పైన గోల్డెన్ సరీ వీవింగ్ తో మనకి ఇలా ఫ్లవర్ వాజెస్ లాగా వచ్చాయి, కంప్లీట్ ఫ్లవర్ బొకే లాగా ఉంది. ఫ్లవర్స్ మాత్రమే కలర్స్ ఇచ్చి మిగిలిందంతా గోల్డెన్ లో పెట్టారు, ఫ్లవర్ బొకే ప్యాటర్న్ ఇదంతా కూడా. పళ్ళు కూడా చూసేయండి, కలర్ఫుల్ గా వీవింగ్ ప్యాటర్న్ పళ్ళు, టాసిల్స్ అటాచ్డ్ వచ్చాయి. ఈ మధ్య శారీస్ కి టాసిల్స్ రావడం చాలా బాగా కనబడతాయి. అండ్ బ్లౌజ్ వీవింగ్ స్టైల్ బ్లౌజ్, ప్రైస్ 2300, 2300. ఇందులో కూడా చాలా కలర్ చాయిసెస్ ఉన్నాయి, ఫాస్ట్ ఫాస్ట్ గా చూపిస్తాను సో దట్ మీకు ఐడియా వచ్చేస్తుంది. అండ్ మన నెక్స్ట్ కలర్ వచ్చేసి డార్క్ గ్రీన్. ఇందాక లైట్ గ్రీన్ లో చూసారు కదండి, ఇది వచ్చేసి డార్క్ గ్రీన్. సేమ్ బోత్ ది సైడ్స్ కడ్డీ అంటే కడ్డీ ప్యాటర్న్ బోర్డర్స్, బాడీ పార్ట్ అంతా వీవింగ్ తో ఫ్లోరల్ బొకే లాంటి మోటివ్స్ వచ్చాయి. అండ్ పళ్ళు కూడా చూడండి, వీవింగ్ ప్యాటర్న్ పళ్ళు విత్ టాసిల్స్ అటాచ్డ్. అండ్ బ్లౌజ్ మనకి వీవింగ్ స్టైల్ బ్లౌజే ఉంటుంది, 2300, 2300 రూపీస్ పడుతుంది. అన్ని కలర్స్ సూపర్ గా ఉన్నాయి, మీకు నచ్చిన కలర్ ని చూస్ చేసుకోండి. నెక్స్ట్ వచ్చేసి రాణి పింక్ లో చూస్తున్నాము, మంచి రాణి పింక్. బోత్ ది సైడ్స్ కడీ బోర్డర్స్ గోల్డెన్ లో, బాడీ పార్ట్ అంతా సేమ్ ఫ్లోరల్ మోటివ్స్. పళ్ళు వీవింగ్ స్టైల్ పళ్ళు, కలర్ఫుల్ గా ఇచ్చారు చూడండి, అంటే మధ్య మధ్యలో కలర్స్ శారీలో యూజ్ చేసినవి. అండ్ బ్లౌజ్ కూడా వీవింగ్ స్టైల్ బ్లౌజ్, 2300, 2300 రూపాయలు పడుతుంది. మన నెక్స్ట్ కాంబినేషన్ వచ్చేసి బ్లూ, నేవీ బ్లూలో చూస్తున్నాం. సేమ్ బోర్డర్స్ బోత్ ది సైడ్స్, సేమ్ ప్యాటర్న్ అండి, జస్ట్ కలర్ వేసుకుంటే ఎలా ఉంటుందని చూపిస్తున్నాను. పళ్ళు కూడా చూసేయండి. అండ్ బ్లౌజ్ వచ్చేసి మనకి వీవింగ్ ప్యాటర్న్ బ్లౌజ్, 2300. కానీ ఇందులో ఒక లాస్ట్ కలర్ సూపర్ గా ఉంటుంది, మంచి జామూని షేడ్ అంటే ప్లమ్ కలర్ అంటాం కదా, మంచి వైన్ షేడ్. బోత్ ది సైడ్స్ కడ్డీ బోర్డర్స్, బాడీ పార్ట్ అంతా ఫ్లోరల్ బొకే మోటివ్స్, పళ్ళు అండ్ బ్లౌజ్ ఆబ్వియస్లీ వీవింగ్ స్టైల్ బ్లౌజ్, 2300, 2300. సో మన నెక్స్ట్ ప్యాటర్న్ వచ్చేసి ఆర్గెన్జాలో చూడబోతున్నామండి. మనకి ఆర్గెన్జా కంచి స్టైల్ బోర్డర్స్ వచ్చాయి, అండ్ అలాగే సిల్వర్ థ్రెడ్ వర్క్ లాగా వీవింగ్ వచ్చేసింది. ఫస్ట్ పైన వైపున బోర్డర్ చూడండి, మనకి ఒక 1 inch సిల్వర్ జరీ వీవింగ్ తో జిగ్జాగ్ బార్డర్ ఇచ్చారు. కింద వైపున కూడా పైన వచ్చిన జిగ్జాగ్ బార్డర్ ఇచ్చేసి మన సెకండ్ పెద్ద బార్డర్ ఏదైతే ఉందో సిల్వర్ జరీ వీవింగ్ తో ఇలా బాక్సెస్ టైప్ బాక్సెస్ లో అంతా కూడా వీవింగ్ ఏంటంటే ఫ్లోరల్ ప్యాటర్న్ లో వీవింగ్ వచ్చేసింది. సో మనకి కింద వైపున బార్డర్ ఈజీగా ఒక 8 to 10 inches బార్డర్ ఇచ్చారు. అండ్ మన సెకండ్ పార్ట్ ఏదైతే ఉందో ఇలా ఆర్గెన్జా స్టార్ట్ అయిపోగానే సిల్వర్ జరీతో చూడండి, అంటే సిల్వర్ థ్రెడ్ వర్క్ లాగా కనబడుతుంది. ఇది మీకు బ్యాక్ సైడ్ చూపిస్తాను సో దట్ మీకు అర్థమవుతుంది. చూడండి కంప్లీట్ గా థ్రెడ్ వర్క్ ఇచ్చారు, సిల్వర్ సరీతో థ్రెడ్ వర్క్ ఇచ్చారు. పీకాక్స్ అండ్ పైన వైపున అంతా ఫ్లోరల్స్, అంటే మనకి పైన అంతా బాడీ పార్ట్ ఫ్లోరల్స్ ఇచ్చేసి కింద బార్డర్ దగ్గర మాత్రం పీకాక్స్ ఇచ్చారు. చూడడానికి చాలా క్లాసీగా ఉంది. పళ్ళు కూడా చూసేయండి, రన్నింగ్ ప్యాటర్న్ పళ్ళు వచ్చేసింది మనకి ఎండింగ్ వరకు, కంప్లీట్ రన్నింగ్ ప్యాటర్న్ పళ్ళు. టాసిల్స్ వచ్చేసి కాంట్రాస్ట్ కలర్ తో ఇచ్చారు. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ రాసిల్క్ బ్లౌజ్,
విత్ థ్రెడ్ వర్క్, సిల్వర్ థ్రెడ్ వర్క్ తో నీట్ గా ఇచ్చారు ఫ్లోరల్ ప్యాటర్న్. ప్రైస్ 1400 పడుతుంది. ఇందులో కూడా కలర్ చాయిసెస్ ఉన్నాయి, చూసేద్దాం. సో మన నెక్స్ట్ కలర్ వచ్చేసి గ్రీన్. చూస్తున్నారు కదా సేమ్ ప్యాటర్న్, ఏమి డిఫరెన్స్ లేదు. బోత్ ద సైడ్స్ కంచి స్టైల్ బార్డర్స్, బాడీ పార్ట్ అంతా థ్రెడ్ జరీ వీవింగ్ తో, కింద పార్ట్ లో అంతా పీకాక్స్, పైన అంతా ఫ్లోరల్స్. పళ్ళు కూడా చూసేయండి, రన్నింగ్ ప్యాటర్న్ పళ్ళు విత్ టాసిల్స్ అటాచ్డ్. అండ్ బ్లౌజ్ మనకి కాంట్రాస్ట్ బ్లౌజ్, గిఫ్టింగ్ పర్పస్ కి కూడా చాలా బాగుంటుందండి. అంటే 1400 లో ద బెస్ట్ శారీ అన్నట్టు, చాలా బాగుంది. ఇందులో చెప్పాను కదా ఒక 2-3 కలర్ చాయిసెస్ ఉన్నాయి. సో మన నెక్స్ట్ కలర్ వచ్చేసి పింక్ విత్ సీ గ్రీన్ లో చూస్తున్నాము. సేమ్ బోత్ ద సైడ్స్ వీవింగ్ ప్యాటర్న్ బార్డర్స్, బాడీ పార్ట్ లో అంతా కూడా థ్రెడ్ వీవింగ్ తో, కింద వైపున పీకాక్స్, పైన అంతా ఫ్లోరల్స్. పళ్ళు రన్నింగ్ ప్యాటర్న్ పళ్ళు విత్ టాసిల్స్, టాసిల్స్ వచ్చేసి కాంట్రాస్ట్ టాసిల్స్ ఇస్తున్నారు, ద బెస్ట్ పని అది. అండ్ బ్లౌజ్ వచ్చేసి కాంట్రాస్ట్ బ్లౌజ్, అండ్ బ్లౌజ్ లో కూడా వీవింగ్ చూడండి. అంటే మంచి వర్క్ బ్లౌజ్ వేసుకుంటే ఎలా ఉంటుందో అలా కనబడుతుంది. అండ్ ఈ ఒక్క బ్లౌజ్ మీ దగ్గర ఉన్న ఏదైనా ప్లెయిన్ శారీస్ కి కూడా పేరప్ అయిపోతుంది, అంత బాగుంటుంది అనమాట బ్లౌజ్. ఇన్వెస్ట్ చేయడంలో తప్పే లేదు. అండ్ ప్రైస్ 1400, 1400 రూపాయలు పడుతుంది. సో మన నెక్స్ట్ కాంబినేషన్ గ్రీన్ కి పింక్ కలర్ కాంబినేషన్. ఏం లేదండి, కలర్ చూపించడానికి చూపిస్తున్నాను. పళ్ళు అండ్ టమాటో కలర్ యాక్చువల్లీ, అంటు పింక్ కాదు అటు రెడ్ కాదు, మంచి టమాటో షేప్ సూపర్ గా ఉంటుంది. 1400 రూపాయలు పడుతుంది, 1400 రూపీస్ పడుతుంది. నెక్స్ట్ కాంబినేషన్ చూసేయండి, యెల్లోకి సీ గ్రీన్ కాంబినేషన్, అంటే రామా బ్లూ టైప్ లో కనబడుతుంది. సేమ్, ఏమీ డిఫరెన్స్ లేదు. కలర్ వేసుకుంటే ఎలా ఉంటుంది అన్న దానికోసం చూపిస్తున్నాను. అండ్ ఆర్గెన్జా కదా ట్రాన్స్పరెంట్ అని అనుకుంటారు, అవునండి ట్రాన్స్పరెంటే ఉంటుంది ఆర్గెన్జా అన్నప్పుడు. కానీ మీరు కంప్లీట్ గా కట్టుకున్నప్పుడు మీకు ఇక్కడ వీవింగ్ బార్డర్ వచ్చింది కదా, సో మీకు ఇక్కడ వీవింగ్ వచ్చేస్తుంది కాబట్టి ఏమీ కనిపించదు, కంప్లీట్ గా కవరప్ అయిపోతుంది. లేదు అంటే మనం సింగిల్ స్టెప్ పెట్టుకుంటే కాస్త లైట్ ట్రాన్స్పరెంట్ అయితే ఉంటుంది బ్లౌజ్. ఎలాగో మనకి రా సిల్క్ బ్లౌజ్ కాబట్టి మంచి స్టిచ్ చేయించుకుంటే అసలు ఏమీ ప్రాబ్లం కాదండి. పళ్ళు కూడా చూసేయండి, రన్నింగ్ ప్యాటర్న్ పళ్ళు. అండ్ బ్లౌజ్ మంచి రాసిల్ బ్లౌజ్ విత్ వర్క్. ప్రైస్ 1400, 1400. సో చూసారు కదండి ఈరోజు ఎపిసోడ్లో బ్యూటిఫుల్ శారీస్, హోప్ మీకు నచ్చాయని అనుకుంటున్నాను. పర్చేస్ చేసుకోవాలి అనుకునే వాళ్ళు సింపుల్గా మీకు నచ్చిన శారీస్ని స్క్రీన్ షాట్ చేసి వాట్సాప్ నెంబర్కి పంపించి పర్చేస్ చేసుకోవచ్చు, లేదా బ్యాజ్ లింక్ కూడా ఉంది, డైరెక్ట్గా బ్యాజ్ నుంచి పర్చేస్ చేసుకోవచ్చు. అండ్ మీరు ఇంకా ఎలాంటి కలెక్షన్ ఎక్స్పెక్ట్ చేస్తున్నారో కమెంట్స్లో మెన్షన్ చేస్తే నెక్స్ట్ టైం అలాంటి వాటితో మీ ముందుంటాము. అంటిల్ దెన్ కీప్ స్మైలింగ్, టేక్ కేర్, బై బై.